베이킹소다를 세탁기에 뿌려 22만 원을 아끼는 꿀팁인데요. 먼저 용기에 따뜻한 물 150ml를 넣고 세탁세제 한 큰술을 추가해주세요. 그 다음 베이킹소다 한 큰술과 백식초 한 큰술을 넣어줍니다. 이제 거품이 가라앉을 때까지 잘 섞어주면 모든 준비는 완료입니다. 이 방법은 단골 세탁소 사장님이 놀라운 효과를 경험하고 깜짝 놀래서 알려줬는데, 자, 필터를 당겨서 먼지를 제거한 후 혼합물을 스펀지에 촉촉하게 적셔 내부를 쓱쓱 문질러주다 보면 베이킹소다의 세정 성분이 완전히 융합되면서 강력한 탈지 효과를 일으키는 산성 분해의 원리로 접착제처럼 굳은 세제 찌꺼기가 저절로 녹아내려 새것처럼 작동하는 상태를 경험하게 될 거예요.